స్ప్లిట్ ఏసీ పీసీబీ బోర్డు ఇది. ఈ పీసీబీ బోర్డులో ఇక్కడ ఎంఎఫ్డి ఇవ్వడం జరుగుతుంది. ఎంఎఫ్డి 1.5 యూఎఫ్ అనండి. అయితే ఈ ఎంఎఫ్డి దేనికంటే మనకి స్ప్లిట్ ఏసీ ఇండోర్ లోపల బ్లోయర్ మోటారు స్లోగా తిరుగుతూ ఎయిర్ కానీ తక్కువ వస్తుంటే ఈ ఎంఎఫ్డి వీక్ అయి ఉంటుంది. ఈ ఎంఎఫ్డి రీప్లేస్ చేసుకుంటే మనకి బ్లోయర్ మోటార్ మళ్ళీ స్పీడ్ అవుతుంది. అందువల్ల ఎయిర్ కూడా మనకి బాగా వస్తుంది. అయితే ఇప్పుడున్న పీసీబీలో ఏంటంటే ఈ ఎంఎఫ్డి వీక్ అయినా కూడా H3, H6, F8 అనే ఎర్రర్ కోడ్స్ మనకి డిస్ప్లేలో చూపిస్తాయి. ఈ డిస్ప్లేలో ఈ కోడ్ ఇండోర్ బ్లోయరింగ్ మోటార్ సంబంధించింది. అయితే ఒకసారి మనం మాన్యువల్గా బ్లోయర్ని తిప్పి చూసుకోవాలి. అప్పుడు కనుక మనకి బ్లోయర్ తిరిగితే ఇది వీక్ అయిపోయి ఉంటుంది. ఇది కూడా రీప్లేస్ చేసి చూసుకుంటే మనకి ప్రాబ్లం సాల్వ్ అయిపోతుంది. ఇక్కడ నా దగ్గర కొత్త ఎంఎఫ్డి ఉంది. 1 సేమ్ నెంబర్ వేసుకోవాలి. మరిన్ని పీసీబీ రిపేర్ల కోసం మరికొన్ని వీడియోల కోసం కింద నా ఆండ్రాయిడ్ యాప్ అప్లికేషన్ లింక్ ఇవ్వడం జరిగింది. అప్లికేషన్ డౌన్లోడ్ చేసుకొని చాలా రకాల ట్రబుల్ షూట్స్, పీసీబీ రిపేర్స్ ఆర్ సెకండ్ హ్యాండ్ పీసీబీలు కూడా మా దగ్గర అవైలబుల్ ఉంటాయి. మీకు ఏ మోడల్ పీసీబీ కావాలన్నా కానీ మనకి ఆ యాప్లో డిస్ప్లే అవుతుంది. మీరు దాంట్లో సెలెక్ట్ చేసుకొని కొనుక్కోవచ్చు. ముందుగా ఇక్కడ డిస్క్రిప్షన్లో నేను యాప్ లింక్ ఇవ్వడం జరిగింది. యాప్ డౌన్లోడ్ చేసుకోండి. ఈ యాప్లో ఇన్వర్టర్ మోడల్కి సంబంధించిన స్ప్లిట్ ఏసీ రిపేర్స్, ఎర్రర్ కోడ్స్, వాషింగ్ మిషన్కి సంబంధించిన రిపేర్స్, ఎర్రర్ కోడ్స్, ఏ గ్యాస్ ఎలా ఫిలప్ చేయాలి, ఏ విధంగా మొత్తం కూడా మోర్ డీటెయిల్స్ని నేను ఈ అప్లికేషన్లో ఇవ్వడం జరిగింది. ఈ అప్లికేషన్ కింద డిస్క్రిప్షన్లో అప్లికేషన్ యొక్క లింక్ ఇవ్వడం జరిగింది. ఆ లింక్ని క్లిక్ చేసి అప్లికేషన్ డౌన్లోడ్ చేసుకొని మీరు వాషింగ్ మిషన్ కూడా వీడియోలు ఉన్నాయి డౌన్లోడ్ చేసుకొని యూజ్ చేసుకోవచ్చు. అని క్లారిటీగా తీస్తున్నా. అవునుగా నేను అది చిన్న డౌట్. ఒకవేళ మీరు పీసీబీ కొనాలనుకుంటే అప్లికేషన్లో ప్రోడక్ట్స్ అనే లింక్ ఇవ్వడం జరుగుతుంది. ప్రోడక్ట్స్ని క్లిక్ చేస్తే మీకు ఏసీ పీసీబీ బోర్డులో, వాషింగ్ మిషన్ పీసీ బోర్డులో అనే ఆప్షన్ వస్తుంది. దాంట్లో మీరు ఏసీ పీసీ బోర్డులు కావాలంటే ఏసీ పీసీ బోర్డ్స్, వాషింగ్ మిషన్ పీసీ బోర్డ్స్ సెలెక్ట్ చేసుకుంటే మీకు అన్ని రకాల మోడల్స్ పీసీ బోర్డ్స్ అప్లికేషన్లో దొరుకుతాయి. మీరు మోడల్ నెంబర్ని చూసుకొని బోర్డు మీద నెంబర్ని చూసుకొని మీరు కొనుక్కోవచ్చు. ఈ అప్లికేషన్ పూర్తిగా ఉచితంగా దొరుకుతుందండి. థ్యాంక్ యూ ఫర్ వాచింగ్. పిజ్జాని, బిర్యానీని డోర్ డెలివరీ చేసినట్టు అక్కడ దగ్గరుండి డెలివరీ చేయించి ఇక్కడ హోమ్ డెలివరీ చేయించింది. అక్కడ అంటే ఎక్కడన్నాయా? ఇంకెక్కడ? పాస్ కొట్టు. ఈ పాప నేను హాస్పిటల్ నుంచి తీసుకొచ్చానా, లేదు బాబు, అనాథ పిల్లలు ఉన్న చోటు నుంచే తీసుకొచ్చారు. విన్నావుగా?